అందులో you had all that కర్ప తెలుగులో కర్ప తెలుగులో వీరభద్రుడు కానీ అందులో మీకు అంత గెటప్ ఎంత వెయిట్ జ్యువెలరీ అంత So the last fantastic అండి. last get up in that Karuppu where I appear as God, I went in between Venki's shoot. I asked him permission. I went. So from this get up I became that and came back. And he was telling me Anka weight body weight మీరు మాత్రం ఏమైనా తక్కువ చేశారా మొన్న తాయికి లేదు but all of us we work very hard. కానీ అమేజింగ్ అండి మీ ఇద్దరివి అంతకు ముందు వచ్చినటువంటి ఫిల్మ్స్ రెండు కూడా సూపర్ హిట్స్ అండ్ యువర్ పర్ఫార్మెన్సెస్ వేర్ ఎక్స్ట్రాడినరీ. Thank you. తాయికలవి అయితే ఇట్స్ ఇన్స్పైర్డ్ సో మెనీ ఉమెన్ టు యాక్చువల్లీ స్టార్ట్ లివింగ్ ఫర్ దెమ్సెల్వ్స్, స్టార్ట్ సేవింగ్ ఫర్ అవర్ సెల్వ్స్, టేక్ కేర్. అండ్ మీ స్పీచెస్ కూడా అంతే ఫైరీగా ఉంటాయి, అంతే బోల్డ్గా ఉంటాయి. ఆల్వేస్ వీఆర్ ఇన్స్పైర్డ్ బై ద వే యూ టాక్, ద వే యూ లివ్, బికాస్ యూఆర్ నాట్ జస్ట్ ప్రీచింగ్ సంథింగ్, యూఆర్ లివింగ్ ఇట్. అది నచ్చుతుంది రాధిక గారిలో. సూపర్. సో ఇప్పుడు ఇది కొంతమంది కపుల్స్లో ఒక చిన్న ఇష్యూ వచ్చింది మీ వల్ల సూర్య గారు. ఇదిగోండి చూపిస్తా వాట్ ఈస్ ద ప్రాబ్లమ్ అని. I swear నేను జ్యోతికని రోజు తిడతాను. ఇది చూడండి అసలు ఇదంతా చూసి నేను మా ఆయన్ని చాలాసార్లు అడిగా మనం కూడా అలా చేద్దాము అని. అదే మీరు ఫస్ట్ మీరు చేయండి కదా, ఫస్ట్ నువ్వు వెళ్ళి చెయ్యి, నేను ఆ తర్వాత చూస్తానని చెప్పారు. ఆ గ్రావిటీ డిఫై చేసి పైనుంచి అలా ఉంటే ఓ మై గాడ్ అమేజింగ్ అండి. fantastic. అంటే యు ఆల్ ఆర్ ఇన్స్పైరింగ్ యాజ్ అ కపుల్. అంటే ఇలా ఉండాలి, ఎన్ని సంవత్సరాలైనా సరే ఇంత ప్రేమగా ఉండాలి, అదే ఇండస్ట్రీలో ఉంటూ ఒకళ్ళకొకళ్ళు ఫ్రీడమ్ ఇవ్వాలి. ఆల్ ఆఫ్ దిస్ యు ఆల్ ఆర్ లైక్ దట్ కంప్లీట్. Yeah, they say opposites attract. We are opposite in so many different ways, but we are also in sync with so many things. Like we love working out, we love our coffees, we love our travel, we love so many things to do it together. So I think this gym is also one of it. Like gym lo competition untada meekiddhariki konjam, but there's a nice line, unai thotru nee enna vendraye. So you lose yourself and you win me. అంత మాదిరి అప్పప్పో వెరీ హెవీ. సార్ ఒకసారి తెలుగులో దాన్ని కొంచెం తెలుగులో ట్రాన్స్లేట్ చేయరా? నేను ఎందుకు వాట్ యు థింక్ ఐ యామ్ వాట్ ఇస్ ఇట్ సార్? ఐ లూజ్ విత్ యూ టు విన్. ఓ ఓడి గెలవటం గెలిచాడటం ఆ టైప్. బట్ అంత డీప్ గా రాలేదు. బట్ యాక్చువల్లీ తెలుగు ఇస్ అ బ్యూటిఫుల్ లాంగ్వేజ్. ఆ మాటలు వచ్చి చెప్తే ఇంకా బాగుంటుంది. బట్ ఐఎమ్ జస్ట్ సేయింగ్ అది కరెక్ట్ గా మీరు మనం ఫాలో అవ్వాల్సింది అన్నమాట. ఎవ్రీ హస్బెండ్ హ్యాస్ టు ఫాలో దిస్. వి హావ్ వన్ వెరీ ఇంట్రెస్టింగ్ వీడియో. ఓకే ఓకే I can't see without my look at her. How she's performing? Oh, Radhika గారికి అక్క నాకు ఏ కన్నడి తీసుకుంటా. ప్రజల వద్దకి పాలన. That's Mamita. మమ్మీయా? When was this? Where is this? College. It was an open stage chumma. So one evening randomly they announced like there's an open stage and people who likes to dance. But you dance very well. You is that a training? What? Like you've taken some state award and all you got, right? State level, competition. The level of it. She's a kuchipudi dancer. Mohiniyattam, Bharatanatyam. I like the way she said it. Kuchipudi, Mohiniyattam, Bharatanatyam. Angane ingane. Hey, idantha నాకు చెప్పలే. I say every day I'll tell her how well you dance. అది సొల్లమాటింగల. అప్పుడు చెప్పలేదు నాకు స్టేట్ ఇదంతా నాకు హ్యాక్. నల్లవేళ she had 102 fever the dance which we did in Ooty. அதனால கொஞ்சம் energy கொஞ்சம் கம்மியா இருந்துச்சு. In the dance. Yeah. We both had 102 fever when we were dancing. Why were you maintaining 102? The weather was very bad. It was very cold. చాలా చల్లగా ఉండింది. I had asthma and every day I used we used to practice and then go to hospital. Oxygen. For nebulizing. Oh you. அதனால கொஞ்சம் மேனேஜ் பண்ணிட்டேன். அதனால கொஞ்சம் energy there I could manage it. But with all this also still like that is స్టేట్ లెవెల్ డాన్సరా? తెలియలేదు అసలు నాకు చెప్పి నేను అప్పుడప్పుడు చెప్తుంటాను చాలా బాగా డాన్స్ చేస్తున్నా. ఇప్పుడు కూచిపూడి మోహిని అట్టం
నిజంగా ఊటీ ఎపిసోడ్ మాత్రం ఐ హ్యావ్ టు గివ్ ఇట్ టు సూర్య సార్ అండ్ మమిత. ఎందుకంటే ఈ రోజు షూట్ స్టార్ట్ అంటే ఈ రోజు ఇద్దరికి 102, 103 రెస్పెక్టివ్లీ. అండ్ మోస్ట్ ఆఫ్ ద షూట్ అది బయట అవుతా ఉండింది, లేకపోతే ఏంటి నైట్స్ అవుతా ఉండింది. సో ఆ టెంపరేచర్తో వి షార్ట్ ఫర్ ఒక 11 రోజులు చేసాం, 12 రోజులు చేసాం. 12 రోజుల్లో నా టెన్షన్ ఏంటంటే లాస్ట్ 4 రోజులు 5 రోజులు వచ్చేసి డ్యాన్స్. అసలు ఏంటి సార్ని చూస్తుంటే అలాగా కళ్ళెర్రగా ఉంటున్నాయి, ముక్కంతా ఇదంతా వచ్చేసి చీజీ ఇక్కడ నుంచి లైట్గా పగిలి రక్తాలు కూడా వచ్చి ఇంకా అసలు నిజంగా నాకే జాలేసింది. కాకపోతే ఏంటంటే ఇంకా మరీ రాక్షసులాగానే పని చేంజ్ చేయాల్సి వచ్చింది. లాస్ట్ డే అయితే సూర్య సార్ పొద్దున్న 9ంటికి ఫస్ట్ షాట్ పడింది సూర్య సార్ మీద. లాస్ట్ షాట్ 1:30 రాత్రి. ఆ రోజు ఒక ఏమంటారు ఐసింగ్ ఆన్ ద కేక్ ఏంటంటే అదే ప్రాపర్టీలో ఒక లెపర్డ్ తిరుగుతా ఉంది. నేను అప్పుడే వచ్చిందంట బ్యాక్గ్రౌండ్ ఆర్టిస్ట్ వెళ్ళింది. యా, ఇట్స్ అ వెరీ ఫన్నీ ఇన్సిడెంట్. అంటే ఇప్పుడు చెప్పుకుంటే అప్పటికే ఎవరికైనా నిజంగా షూట్ ఏం జరగలా, బట్ ఏమైందంటే ఇలా జరుగుతుంది, ఇక్కడ షూటింగ్ జరుగుతుంది, బాల్కనీలో కింద వచ్చేసి లైట్లు ఇవన్నీ పెట్టుకున్నాను. ఆ లెపర్డ్ వచ్చేసి ముందు రోజే ఒక కుక్కని పట్టుకు తీసుకెళ్ళిపోయింది. ఏది మేము షూటింగ్ చేసే రోజు 2 dogs and 1 dog it picked up. It was coming for the second one. And there were so many people. సో అక్కడికి వచ్చింది సడన్ గా, అది అన్నయ్యేసరికి అందరూ ఎవరికారు అక్కడ లైట్లు పెట్టేవాళ్ళు ఉంటారు కదండి, లైట్ ఇన్స్పెక్టర్స్, వాళ్ళందరూ వచ్చేసి పారిపోయారు. సరే పారిపోతున్నారు. నాకేమో టైం అయిపోతుంది, ఇంకొక గంట ఉంది షూట్, గంట. ఇప్పుడు వీళ్ళు పారిపోతున్నారే, లెపర్డ్ కాదు అది కుక్క అని ఇలా చూశారు, నా ముందు నుంచి వెళ్ళింది. ఓకే, నేను చూసినట్టు ఎవరికి తెలీదు. నేను చెప్తే అందరూ ఎస్కేప్, అలాగే సైలెంట్ గా ఉండి ఓకే ఏం జరగలేదు వెళ్ళిపోయింది. సో ఇక్కడ లేదు ఈ ఏరియాలో, కెమెరా తీసి మొత్తం కోసం ఎంతకైనా తెగిస్తారు కదా మీరు. అసలు లెపర్డ్ కాబట్టి సరిపోయింది. సో మెనీ థింగ్స్, బట్ వాట్ టు డు. లిటరలీ ప్యాకప్ చెప్పిన తర్వాత అందరూ గుంపులుగా వెళ్ళండి అక్కడ లెపర్డ్ ఉందని. ఐ థింక్ దట్స్ హౌ ఫిల్మ్స్ ఆర్ మేడ్ కదా. మనం సక్సెస్ఫుల్ హిట్ ఫిల్మ్స్ గురించి మాట్లాడేటప్పుడు ఏముందిలే అనుకుంటాం, కానీ ఇన్ని కష్టాలని దాటి. నీకు ఇప్పుడు అర్థమైందా నేను ఎందుకు ఏఐ లేదన్నాను? అవును, ఈవెన్ లెపర్డ్ ఆల్సో నో ఏఐ. రియల్ వన్ అసలు ఎవ్రీథింగ్ ఇస్ రియల్ దే. శివకుమార్ సన్స్ అండ్ రాధిక గారు, శివకుమార్ గారి ఫ్యామిలీ ఫోటో టైటిల్స్ ఇస్తున్నాను. ఎస్, సన్స్ అండ్ డాటర్. అండ్ మీ నాన్నగారు మీ కెరియర్ కి చాలా గైడెన్స్ ఇచ్చారు కదా. ఇవ్వలేదా? I close my ears. I don't. You know, I'll tell you, please. It's very చాలా ఫనీ. శివకుమార్ గారికి ఒక హ్యాబిట్ ఉంది, అంటే పొద్దునే హీల్ కమ్ టు ద సెట్, ఇట్స్ లైక్ రిలీజన్ ఫర్ హిమ్. సో ఆయన రాగానే స్క్రిప్ట్, ఆ సీన్ పేపర్ తీసుకుని అందరూ డైలాగ్స్ ఆయనే చదువుకుంటారు అందరూ. సరే నేను వచ్చేటప్పుడు రాధిక నువ్వు ఏం చేస్తున్నావు అంటే, నువ్వు వచ్చి అన్నయ్య నువ్వు ఇలా ఏదో నేను అప్పుడే అలా చూశాను. సరే నేను వదిలేసి వెళ్ళిపోయాను. దెన్ మళ్ళీ ఆ మిగతా ఆర్టిస్ట్ అందరినీ కూర్చోబెట్టి క్లాస్ తీస్తున్నారు మార్నింగ్. ఇది రోజు జరుగుతుంది. సో బట్ నా దగ్గరికి ఎక్కువ రారు. సరే అన్న ఇట్స్ ఓకే అన్న, నేను చెప్తానండి. It is his way of showing love. Yeah, that's the way he is. Not now. Caring for others, no? It is I am his way saying of doing from 80s, I am watching him. He's the same. Even to Rajinikanth, he has told how to act. So he's like that. So one day I said, Anna, you got 2 sons in your house. వాళ్ళిద్దరూ ఊరికే కూర్చుని పొద్దున్న 5 o'clock వాళ్ళని లేపి పైన టెర్రస్కి తీసుకెళ్ళి శివాజీ గారు డైలాగ్స్ అంతా ఇచ్చి బై హార్ట్ చేయమనండి. ఆ ఓపెన్ ఎయిర్లో వాళ్ళ వాయిసెస్ అంతా ఓపెన్ అవుతుంది. వాళ్ళకి నేర్పించి వీళ్ళిద్దరూ నన్ను ఫోన్ చేసి అక్క. I didn't know I'll be an actor. 5 days before, I didn't know I'll be going and standing in front of a camera. Being this actor, for the longest. See how I instigated films. Training for you. He helped me with memory power. Bharatiyar songs are there, so he made me memorize those songs and just to be myself. But one incident happened where my friend's family wedding was there, and he was related to a minister.
we were going to give a wedding invitation, and he said like, no, I don't have a car. He was from another town, so I was driving him, and we went to a minister's house. And while giving the invitation, the minister asked who this person is, and he introduced me and said, so and so's son. Oh, Shukma sir, what are you doing? I was just started acting. Oh, you look like him, and you're going to do what he did only, no? The same acting you're going to do, the same thing you're going to do, and we are going to repeat, and you're going to watch it again. So it will be the same only, something like that. He gave one word saying, like, you're going to exactly copy, and you will have the same body language, same modulation, same look. No, that's what's going to happen. It's going to repeat for all of us. Or one more generation is going to happen like that. Something which triggered me. Then I actually stopped watching Appa's films, Appa's modulations. I didn't want to be compared, or I didn't want to be similar to what he's done. So nice. I don't know how to take it. Like, I was in my early 20s. I was 22, 23 something when I started acting. So this incident triggered me. So from then on, I thought like, I will have my little own path, and I should not have any similarities. I should not. It is natural to happen. I have the same DNA. It can happen. So that one incident little triggered me, and I started watching his work a little less, just to not get influenced. Yeah. ఇప్పుడు మీ నాన్నగారు ఎలాగైతే మీకు అడ్వైసెస్ ఇచ్చారో మీరు మీ పిల్లలకి అలాగే ఇస్తారా? యు గివ్ ద సేమ్ టైం. No respect, not listening. Daddy bro. It's okay. We are chill. Yeah. Cool. That's how children are speaking to us. Even my son says that. రాధిక గారు ఎప్పటి నుంచో అలాగే మాట్లాడుతున్నారు. Chiche, I'm so There's good. no daddy also, only bro. She is talking like that only since ages. Yeah. I never had no father to speak to. I spoke to No, all my whoever was there in bro, the set. chill bro. But this is so nice, Andy, and alage this is also, I think, Oh, No, that is some. Who is that? Not the right one. that's not the right one. That's not the right one. Edit lo this. That's not you. No. that's not him. Somebody. Yeah. Okay. Some other kid. Yeah. And this is, I think, one of the. I know from 100 miles away. Yeah. நேஷனல் அவார்டு எனக்கா சரி நீங்க சொல்ற மாதிரி நடக்கட்டும் ஃபர்ஸ்ட் உங்க தாள்ல வந்து வச்சு National, he's talked about you getting the national award for. He said I should get. Yeah. So many memories. I know you have so many memories with sir. Yeah. But in one line, if you have to describe your relationship with Bharati Raja Garu. He's more than a guru. I looked up నేను ఎప్పుడు ఆయన్ని ఒక గురువు లాగా చూశాను. బట్ వీ హ్యాడ్ అ వెరీ డిఫరెంట్ రిలేషన్షిప్. ఐ యూస్ టు ఫైట్ విత్ హిమ్ ఎవ్రీ డే. నౌ ఐ హ్యావ్ నో వన్ టు ఫైట్. But he's created such great characters, given such great emotions, such scenes, songs. He's given so much of importance to women. Women, yes. Every film had that. Yeah, And one of the person to take cinema outside The floor. I think he was one of the pioneers in that. But I think as long as there is cinema, he will be there. Yeah. Like how we still ఇప్పుడు దాకా మేము శివాజీ గారు, ఎన్టీఆర్ గారు, నాగేశ్వరరావు గారి గురించి ఎప్పుడు మేము మాట్లాడుతూనే ఉంటాం. వాళ్ళ పిక్చర్స్ని చూసి అప్పా ఇదంతా చేశారా వాళ్ళు. ఐ మీన్ మీరు ఎన్టీఆర్ గారు చూస్తే ఆ గెటప్ అంతా వేసుకుని అలాగే కూర్చుంటారు. సో ఆల్ దిస్ వాస్ డెడికేషన్ విచ్ హ్యాస్ బీన్ పాస్డ్ ఆన్. ఇప్పుడు మా దగ్గరకు వచ్చింది. నౌ నెక్స్ట్ జనరేషన్కి మేము ఇవ్వాలి అది. He's picked up actors from common men. Nobody had any legacy. He just made anybody come stand in front of camera and made them act. Yes. Yeah. And they have given them the longest career. అవును. రాధిక గారు, రాధా గారు, సో మెనీ ఫిల్మ్స్, అసలు అమేజింగ్. ఓకే, సో ఇప్పుడు నేను కొన్ని క్వశ్చన్స్ అడుగుతాను మిమ్మల్ని. It's all about love. It's all about Family and love. I like this. We are talking so much about family, fathers' relationship with sons, and it's true. ఈ క్వశ్చన్స్ అడిగే ముందు మిమ్మల్ని ఒకటి అడగాలనుకుంటున్నాను. అంటే ఫర్ ఉమెన్ వాట్ డూ యూ థింక్ వీ షుడ్ ప్రయోరిటైజ్ ఫస్ట్? Health. ఓకే, అవర్ ఓన్ హెల్త్ కదా. We never do. వినండి అసలు, లేకపోతే ఐఎమ్ టెలింగ్ ఆర్ పీపుల్ హు ఆర్ వాచింగ్ విల్ ఆల్వేస్ బి థింకింగ్ అబౌట్ ఫ్యామిలీ. మీరు ఎప్పుడు ఒక మదర్ని చూస్తే ఒక ఇంట్లో, ఐఎమ్ టాకింగ్ అబౌట్ డిఫరెంట్ ఫ్యామిలీస్, నేను ఎప్పుడు చూస్తూ ఉంటాం. బికాస్ వీ హ్యావ్ ద ప్రివిలేజ్, ఒక్కొక్క ఇంటికి వెళ్ళి మేము షూటింగ్ చేస్తాం అండ్ వీఆర్ ఏబుల్ టు మీట్ పీపుల్. అయ్యో తల నొప్పిగా ఉంది, ఏం చేయాలో తెలియట్లేదు,
వంట చేయాలో ఆలోచిస్తూ ఏదైనా ఒకటి ఎవరైనా అడిగితే ఫస్ట్ ప్రయారిటీ దే విల్ గివ్ టు దట్. దే విల్ నాట్ ఈవెన్ టేక్ one crocin also for themselves. Correct. So it all builds up and they have to prioritize self-love and health. ఇప్పుడు మీకు కొన్ని గిఫ్ట్స్ ఉన్నాయండి విశ్వనాథ్ అండ్ సన్స్ ఫ్యామిలీకి ఇవ్వడానికి నేను తీసుకొచ్చాను. ఎవరు ఆన్సర్స్ చెప్తే వాళ్ళకి ఒక్కొక్క ఐటమ్ ఇంటికి పంపించేస్తాను. ఓకే, క్వశ్చన్స్ రెడీ? మన గిఫ్ట్స్ అన్ని అక్కడ రెడీగా ఉన్నాయి. మమిత, దిస్ క్వశ్చన్ ఇస్ ఫర్ యూ. ఇఫ్ మస్కిటో బైట్స్ అ బాడీ బిల్డర్, డస్ ఇట్ గెట్ 6-pack? You are terrible. Yeah, what kind of question is this? Answer. You have to answer. No. That's a right answer. You can select. You want a juicer or you want a cooker? To hit you with the cooker only. I think we want a juice. You want juicer? See, she wants juicer. I know she wanted juicer. Amma, a juicer pack cheyandi tarvata. That just got. Okay. So, Suriya garu ee question meeke. Vishwanath garu annaru no. Vishwanath garu sons annaru yes. కానీ విశ్వనాథ్ గారి వైఫ్ మాత్రం చూద్దాము అన్నారు. సో ఫైనల్ డిసిషన్ ఇంట్లో ఎవరిది? ఏ విశ్వనాథ్ గారిది, బి వాళ్ళ అబ్బాయిలది, సి వాళ్ళ ఆవిడది. ఈ పిక్చర్ లో ಅಮ್ಮದಾ ఎట్లా ఎంత పడతలా అవరదాన సైకిల్ సెంజు కొడతారు உங்களுக்கு. ఐఎమ్ సో హ్యాపీ. నా ఈ పిచ్చి క్వశ్చన్ కూడా ఇంత ఆలోచిస్తున్నారు. బిట్ ఆన్సర్ చేయట్లేదు. చెప్పండి ఆన్సర్. మీకు బ్లూటూత్ ఉంది, కుక్కర్ ఒకటి ఉంది మన దగ్గర. వి ఆల్సో హ్యావ్ అ షేవింగ్ సెట్. I never shave, so I don't know. అవును, మీరు చాలా కాలం అయింది కదా. ఆల్మోస్ట్ ఎవ్రీ ఫిల్మ్ వి ఆర్ సీయింగ్ యు విత్ స్లైటెస్ట్ బియర్డ్. సో ప్లీజ్ ఆన్సర్ చెప్పండి ఫస్ట్. డాడా. ఓ, సో విశ్వనాథ్ గారిదే పై చేయి అన్నమాట ఈ సినిమా మొత్తంలో. దట్స్ ద రైట్ ఆన్సర్. సో వాట్ డు యు వాంట్ అండి? వి ఆల్సో హావ్ ఎగ్ బాయిలర్. యా, ప్లీజ్ కాల్ జో. ask her what she wants. ఫోన్ ఆఫ్ ఫ్రెండ్. హలో జ్యోతిక గారు. Why Suriya you didn't bring that? కేటాలం కేకో. అమ్మా, అది తీసుకొచ్చి ఇక్కడ పెట్టండి. ఎగ్ బాయిలర్ ఇక్కడ పెట్టమ్మా. అడుగుతారు తప్పకుండా. ಇಲ್ಲ whatever you feel like I'm giving. ఎగ్ బాయిలరా? No, thoughtful. They are not branded. ఓకే, మీకు అదే ఇస్తున్నా. ఓకే, ట్రూ. ఓకే, రాధిక గారు ఇప్పుడు క్వశ్చన్ మీదేనండి. ఆర్ యు రెడీ? ఓ యా. ఓకే, ఇది పొడుపు కదా. ఎంత లాగినా పొడువు అవ్వదు, ఎంత కత్తిరించినా నొప్పి ఉండదు. వెంకీ ఇప్పుడు చూస్తారు, నాకేం తెలియదు. యు హావ్ టు సే. మీకు స్క్రీన్ ప్లే లో అవార్డు కూడా వచ్చింది. ఇది మైండ్ బెండింగ్ ఏంటిది? ఇది మన కళ్ళకి కనపడుతుంది కానీ మనం పట్టుకోలేదు. మై హెయిర్. అమ్మా, ఆ కుక్కర్ ఇక్కడ తీసుకొచ్చి పెట్టు. ఇట్ ఈస్ నాట్ యువర్ హెయిర్ బట్ యువర్ వెరీ క్లోజ్. ఐఎమ్ గివింగ్ యూ క్లూ. మీరు రాత్రి అయితే అది కనపడదు, మనకి పొద్దున మాత్రమే ఉంటుంది. అచ్చా. ఓన్లీ మార్నింగ్ కనపడుతుంది, మనతో పాటే ఉంటుంది. చెప్పండి. నీడ. అవర్ షాడో. ఇంత డీప్ Cut it. యూ కాంట్ కట్ ఇట్. యూ కాంట్ కట్ ఇట్. ఓకే, ఇప్పుడు మిస్టర్ వెంకీ, మీరు మాకు పెడుతున్నారు కాబట్టి మిమ్మల్ని అడుగుతున్నాను. క్వశ్చన్స్ అలాగే టఫ్ అవుతున్నాయి. విశ్వనాథ్ వాళ్ళ కొడుకుల్ని 9 గంటల కల్లా రాత్రి ఇంటికి వచ్చేయమని చెప్పాడు. ఫస్ట్ వాడేమో 5 minutesలో వస్తున్నాను అని చెప్పాడు. సెకండ్ వాడేమో ఐఎమ్ ఆల్మోస్ట్ దేర్ అన్నాడు. థర్డ్ వాడి ఫోన్ కనెక్ట్ అవ్వట్లేదు. ఎవరింటికి దగ్గరగా ఉన్నారు? ఇంట్లో వైఫై లేదు కదా. మస్ట్ బి ద థర్డ్ వన్. ఇదేదో కరెక్ట్ ఆన్సర్ లా ఉంది. వావ్, రైట్ ఆన్సర్. అమ్మా, షేవింగ్ సెట్ ఇవ్వమ్మా. అక్కడ పెట్టు. ఓకే, ఇది లాస్ట్ అండ్ ఫైనల్ క్వశ్చన్. సూర్య గారి ఫోన్ ఎవరైనా ఆన్సర్ చేయొచ్చు. సూర్య గారి ఫోన్ సైలెంట్ లో ఉంది. ఎప్పుడు? ఏరోప్లేన్ మోడ్ లో ఉంది. 100%. Also. ఇప్పుడు ప్రస్తుతం ఇక్కడ ఉంది కానీ నాకు మాత్రం ఆయన బ్యాగ్ లోపల ఉంది. అయినా సరే జ్యోతిక గారికి కనెక్షన్ కలిసింది. ఎలాగా? ఏ టెక్నికల్ ఇష్యూస్, బి వెంకీ హ్యాక్, సి డివైన్ రోమింగ్ అండ్ డి ఎవ్వరు వైఫ్ నుంచి తప్పించుకోలేరు. వైఫై నుంచే తప్పించుకుంటారు. చెప్పండి, వాట్ ఇస్ ద రైట్ ఆన్సర్? Why are you not playing the game? Divine roaming. Mamita has got nothing to do with wife, nothing to do with life now. Tanu, she is only working. Surely ipada call vechirukku nenu. 24 hours she is working. So eppudu chuste ilage untundi. Only when camera is action. Camera, I mean kallu terchi she'll be sleeping like that. I think రోజుకి 16 గంటలు పని చేస్తుంది ఇప్పుడు ప్రస్తుతానికి. In the set always you find her yawning. Lack of oxygen. నువ్వు సిలిండర్ పెట్టుకో పక్కన, బెటర్. Sir, you did not tell the right answer.
I like the sounding. Divine roaming. డివైన్ రోమింగ్ బాగుంది. డివైన్ రోమింగ్. ఐఎమ్ సారీ అండి, దట్ వాస్ ద రాంగ్ ఆన్సర్. ఎవరు వైఫ్ నుంచి తప్పించుకోలేరు, దట్ ఈస్ ద రైట్ ఆన్సర్. ఓకే ఓకే. సో యాక్చువల్లీ మీకు బ్లూటూత్ వచ్చేది పోయింది ఆ స్పీకర్. పర్లేదు. ఎలా So అనిపిస్తుంది? you give the right answer. You can please. I only got it now. I will only take it back. యా. థ్యాంక్ యూ సో మచ్. ఈ గిఫ్ట్లన్నీ తీసుకెళ్ళి ఇంట్లో మీకు ఏం కావాలో అవి. అంటే దేర్ వేర్ టైమ్స్ వెన్ వీ యూస్ టు గెట్ చోటా గిఫ్ట్స్ ఇన్ గేమ్ షోస్. ఈ మధ్య అన్ని ఆపేశారు. అవును సూర్య గారు, మీరు యాక్టింగే కాకుండా మీరు హోస్టింగ్ కూడా చేశారు కదా. విచ్ ఇస్ మోస్ట్ డిఫికల్ట్, యాక్టింగ్ ఆర్ హోస్టింగ్? Hosting. Talking is difficult for him. I have to talk to the He's the camera, most talk to the silent. contestant, I can think talk there's to a the crowd. competition I've in never- the family. I've seen him since he was a little boy. ఎక్కువ మాట్లాడరు. Only Karthi will talk a lot. A lot he'll talk. எனக்கு సేత్తాం పేసువాయి. శివకుమార్ గారు వేరే రేంజ్, ఇంకొక రేంజ్ అయినా ఏం మాట్లాడతారు. సూర్య will Somebody not should talk. be there to listen also, no? When everybody is talking, Yeah. somebody should listen also. జ్యోతిక గారు ఇస్ లక్కీ. Yeah. నేను సెట్లో షార్ట్ ఫర్ అరౌండ్ సార్తో ఒక 80 రోజులు చేసి ఉంటాం. ఐ హావ్ నెవర్ సీన్ వన్ డే వెర్ హీ లాస్ట్ పేషెన్స్. ఐ నో కొన్ని ఐ విల్ బి షౌటింగ్. నేను అందరి మీద అరుస్తూ ఉంటాను కోపం వస్తే. ఏంటి ఇది వచ్చేసి ఏదైనా కొంచెం అది ఇలా పెట్టలేదు ఇది అంటే ఈజీగా కొంచెం ఏంటి ఆ కీప్ లూజింగ్. సార్ ముందు చాలా తప్పులు జరుగుతూ ఉంటాయి, కానీ అసలు నాకు ఎప్పుడు అలాగే. Short tempered, but you also mature with age. కోపం ఉండే చోట్ల you have the character Correct, also. yeah. That's why I It's okay. I like to get angry. No problem. సెట్ మీద కూడా నేను ఇప్పటి వరకు ఇలాగా సార్ ద వే హీ సిట్స్ నేను ఇప్పటి వరకు ఎవరిని చూడలేదు. ఒక బ్యాక్ రెస్ట్ కూడా ఉండదు. మామూలు బెంచ్ ఉండొచ్చు, ఆ బెంచ్ మీద అలాగే కూర్చుని Punishment. నేను అనుకుంటాను ప్లీజ్ సార్, ఇన్ని మీరు చేసేస్తే మా లాంటి వాళ్ళు రేపొద్దున సోఫాలో ఇలా కూర్చుంటే సూర్య గారే కూర్చోట్లేదు, నువ్వు ఎలా కూర్చుంటున్నావు చూసావా అంటారు. రాధిక గారు మీరైతే ఓకే అండి, కానీ మాలాంటి వాళ్ళకి కష్టం. అండ్ వన్ లాస్ట్ థింగ్, నాకు ఇది చూసినప్పుడు, ఈ టీజర్ చూసినప్పుడు మనకి అనిల్ కపూర్ గారు శ్రీదేవి గారిది ఒక ఫిల్మ్ వచ్చింది కదా, లమ్హే. లమ్హే. యా. No, nothing to do with it. Nothing to do with it. No. Wrong answer. As gift ఇక్కడ పెట్టేసండి. బ్లూటూత్ కూడా ఇక్కడ పెట్టండి. బ్లూటూత్ ఇక్కడ పెట్టండి. నేను మమ్మీకి మళ్ళీ మమ్మీ పంపిస్తాను, బికాస్ షీ హాస్ నో వైఫై, నో బ్లూటూత్. ఓ రేంజ్ పోయి. మమ్మీతో ఎన్ని ఫిల్మ్స్ చేస్తున్నారు మీరు ఇప్పుడు? ఇలాగే వాడికి നമ്മൾക്ക് മലയാളത്തിൽ സംസാരിക്കാം. Other 2 films now. Okay. Currently I'm working on. Okay. Without current? No, but without current she's accepted a lot. ఓయ్ మమ్మీ. మమిత కూడా ఏంటంటే షీఈస్ వెరీ వర్కహాలిక్ అండి. చాలా అంటే చాలా వర్కహాలిక్. అంటే షూట్ నేను ఏమంటారు మొదలుపెట్టి ఒక్కోసారి మనం మర్చిపోతాం. అంటే వేరే పని చేసుకుంటూ వచ్చేసి తనకి ఒక 2 hours బ్రేక్ ఉంటుంది. తను వెళ్ళిపోయింది అనుకుంటాం. ఒక 1.5 hour తర్వాత తను అక్కడే కూర్చుని పాపం ఏదో ఫోన్లో ఏదో చిన్న వీడియో గేమ్ ఆడుకుంటుంది, లేకపోతే ఏదో చిన్న అక్కడే కూర్చుంటుంది. షీ డజంట్ హ్యావ్ టు. మీరు అందుకని బట్ గంటన్నర షీ కుడ్ స్లీప్, ఏదైనా చేయొచ్చు. బట్ తనకి సెట్ మీద అదేదో ఏంటో స్కూల్ అయ్యే వరకు నేను ఇక్కడే ఉండాలి ఆ టైప్ ఆఫ్. I like to be in set. you like to be in the set. Yeah. It feels like home. Yeah, it feels very like. No, not that set. But yes. We used to get lost. We used to think, ekkadiki ellali? Pinky. It was rather good set, huh? Yeah, it was huge. Bangla is an amazing production design. Yeah, it was fantastic. As a team, Nimish and We Bangla walked in and we went lovely like, place. wow. It was like that. Yeah, but I think most of your films worlds create చేయబడ్డాయి మీరు చేసినటువంటి films కి, whether it's the art director or behind like the DOPs. No, like so you didn't feel like everything was a bank set and interior houses, The streets. house, that It was a street. fantastic production. హ్యావ్ టు గివ్ ఇట్ టు వంశీ గారు అండి. అంటే మేము చాలా అనుకున్నాం. ఇప్పుడు వీఆర్ ట్రైంగ్ టు షో ఓకే ఇంత స్కేల్, ఒక వి వాంట్ టు క్రియేట్ ఒక లార్జర్ దాన్ లైఫ్ క్యారెక్టర్. ఇప్పుడు సంజయ్ విశ్వనాథ్ లాంటి ఒక క్యారెక్టర్, మరి సంజయ్ విశ్వనాథ్ లాంటి క్యారెక్టర్ క్రియేట్ చేసినప్పుడు మరి ఇల్లు అదంతా వాకిలి కొంచెం బాగుండాలి కదా. సో మరి బాగుండాలంటే ఏంటి, మనం ఏంటి వీఆర్ సర్చింగ్ ఫర్ రిచ్ హౌసెస్ ఇన్ ఏంటి తమిళనాడు మొత్తం, నాట్ ఓన్లీ ఇన్ చెన్నై, in Hong Kong, in Indonesia, in Bangkok. I know you really went. Malaysia, Singapore, ఇన్ని చూస్తుంటే ఎప్పుడు ఫోన్ చేస్తే we are in Bangkok, we are looking for houses. We are in Indonesia. Definitely is a producer with a very large heart. No? Yeah. For a script, any script they will have. Okay, for this script we can have this budget. Only this will work.
but he was insisting to spend more. He was insisting to do this, do that, and I think he was a బ్యాంకాక్లో ఒక ఇల్లు దొరికింది. అంటే అది రెగ్యులర్గా అక్కడ చాలా తెలుగు సినిమాలు, హిందీ సినిమాలు చేశారు. బట్ మా స్పెసిఫికేషన్స్కి కొంచెం పెద్ద హౌస్ దొరికింది. దొరికిన తర్వాత ఈయనేమో మామూలుగా రాత్రి అయితే 2-3 సినిమాలు చూసుకొని పడుకోరు. ఇది ఆ సినిమాలో ఉంది, ఈ సీరియల్లో ఉంది, ఇవన్నీ చెప్పారు వంశీ గారు. అంటే సరే ఉంటే ఉందంటే సో ఉంటే ఉండింది చేస్తే ఏంటంటే ఏమంటే ఇంత చేస్తున్నాం, ఇంకొక సినిమాలో ఉండే ఒక హౌస్ మనం ఎలా చేస్తాం, కరెక్ట్ కాదు. అక్కడికి ఇక్కడికి ఎంత డిఫరెన్స్ అవుతుంది, ఇంత అవుతుంది, పర్లా తర్వాత చూసుకుందాం, మంచి సినిమా తీయాలని. అదైతే ప్యాషన్ డ్రివెన్ చేయాలి, టేస్ట్ బేసిక్లీ. సూర్య గారు, మీరు మొన్న ఇంటర్వ్యూలో చూశాను దట్ ముంబై వెళ్ళిన తర్వాత ఇట్స్ లైక్ మోర్ కూల్ కామ్, కొంచెం తిరగగలుగుతున్నారు అని. అంటే ఇప్పుడు ఒక జనరల్ హస్బెండ్ లాగా వైఫ్ మీరు వెళ్ళి పాలకూర తీసుకొని రండి అలా చెప్తున్నారా జ్యోతిక గారు మిమ్మల్ని వెళ్ళి? నేను చెప్పను. అవునా? He loves it. As if Jyotika is telling me, you know, Suriya loves it. He likes to come. First thing he'll ask, where's the Dobby? Where's the guy with my ironing clothes? Where's my shoes? He'll go make coffee. He will do everything. He's enjoying it. No, I think I was watching him actually. నేను అక్కడికి వెళ్ళేటప్పుడు వాళ్ళతో చాలాసార్లు వాళ్ళ ఇంటికి వెళ్ళాను. I feel he is very content there. Like, it's like full of love. You feel that, you know, they all want to do something there. See, Akka knows everything about us. Yeah. Your father, I got it enough. From small armor. Actually, Your father gave me one full, nanu champesa. Akka's brother Raju, he made me and Joe actually sit together on a flight. And that's when we started talking with each other. So everything started from this family only. So any get-togethers, anything, she'll be the first one to go on the dance floor. She'll be, we have so many memories with her. So oh my God. A lot of memories. So many. So Mumbai is almost like a holiday for me. I work here, then I go for a holiday there to spend time at home and be with family. It's a smaller house. We stay in a 1,700 square feet house. And so 2 steps but bedroom, it's beautiful. 2 steps living room, 2 steps kitchen, 2 steps dining area. It's a nice cozy house which gives us lot of comfort, lot of memories, lot of warmth. It's lot of love everywhere. I can immediately call Dia. They're just one call away or one step away from all of us. So I like to do our things there. A little more. Not many people know what we do there. So that way it's nice. I know. That anonymity. Yes. Just be normal. Just be us. Because నాకు వాళ్ళు తెలుసు కాబట్టి నేను చెప్తున్నాను. ఐఎమ్ వాచింగ్ దెమ్ ఫర్ సో లాంగ్ అండ్ వెన్ ఐ సిట్ దేర్, ఆఫ్ కోర్స్ జో అండ్ మీ టాక్, మేమిద్దరు చాలా మాట్లాడుకుంటాం. షీ సో హ్యాపీ, సో దట్ హ్యాపీనెస్ ఓవర్ఫ్లోస్ ఇన్ టు అ ఫ్యామిలీ లైఫ్. సో హీఈస్ హ్యాపీ. Sometimes I ask him, you're going and sitting in Bombay, are you happy? He said, I'm so happy. So you can feel it. She's not going to Russia or Japan or something. She's gone to her own mother's place where she wants to spend time with her mother. The main priority was, of course, for her parents, but also work is happening there simultaneously. Like here, we get only Tamil writers, but when you do a Hindi film, there's a Gujarati writer, there's a Bengali writer, there's a Tamil writer, there's a Malayali, like different directors from other languages all come and they make a Hindi film. So the opportunities, the writing, the scope, there's no limitations there. So I think it's nice to see them grow. Nothing is stopping them. So it's nice to see the growth there. Superb. So thank you so much. Thank you. Mamita, shooting the time aayele. Kuchipudi ke time hai. Mummy. I can't. So thank you so much. As usual, waiting for August 14th to watch the all of us. All of us. మీరందరూ కూడా జస్ట్ డబ్బింగ్స్ చెప్పుంటారు, పూర్తిగా చూసుంటారు. పొద్దున దాకా చెప్పాను. ఇవాళ పొద్దున కూడా చెప్పాను డబ్బింగ్. మీరు డబ్బింగ్ చెప్పారు కానీ మొత్తం చూడలేదు కదా? లేదు. సో 13 ప్రీమియర్స్ ఏమైనా ఉన్నాయా? లేదు. Direct 14th. Okay, so we'll watch. Starts with overseas premieres. Okay. తీసుకెళ్తారా మమ్మల్ని?
హలో హలో రేంజ్ పోయి వైఫై పోయి డివైడ్ రోమింగ్ మా ఇద్దరికి డివైడ్ రోమింగ్ ఓకే ఓకే థ్యాంక్ యూ సో మచ్ అండి థ్యాంక్ యూ థ్యాంక్ యూ సుమా.